전자레인지 쳐다보면 실명한다. 진실은 전자레인지 돌아갈 때 쳐다보면 눈 먼다. 어릴 때 이 소리 듣고 도망다닌 분들 계시죠? 정답은 X입니다. 앞에 있는 그물망이 전자파를 다 막아줍니다. 단, 기계가 낡았을 수 있으니 30cm 정도는 떨어지는 게 좋죠? 그럼 두 번째 퀴즈. 팔팔 끓였으니 세균 다 죽었겠지? 이것도 X입니다. 전자레인지는 열이 골고루 퍼지지 않아서 어떤 부분은 차가운 데드존이 생겨요. 여기에 식중독균이 살아남을 수 있다는 사실. 그래서 전자레인지 쓸 땐 중간에 꺼내서 한 번 휘 섞어줘야 세균 없이 안전합니다. 이거 몰랐던 친구에게 공유해주세요.